డియర్ డాక్టర్ టీవీ, నా వయసు 25 సంవత్సరాలు. నాకు గత 4 రోజులుగా పొడి దగ్గు ఎక్కువగా వస్తుంది. దీనివల్ల తెమడ కూడా బాగా వస్తుంది. నాకున్న సమస్య ఏమిటి? నేను ఎలాంటి చికిత్స తీసుకోవాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు చూద్దాం. దగ్గు తెమడ 4 రోజుల పాటు వస్తుందంటే యూజువలీ పెద్ద ప్రాబ్లం కాకపోవచ్చు. టెంపరేచర్ కానీ ఇటువంటిది ఏమీ లేదు అంటే బహుశా ఎప్పుడో బయటికి పోయినప్పుడు డస్ట్ ఎక్స్పోజర్ ఎక్కువైనప్పుడు లేకపోతే పొల్యూషన్లో ఏదైనా మరీ ఎక్కువ ఎక్స్పోజర్ ఉన్నా కూడా ఇలా ప్రెసెంట్ కావచ్చు. అదర్వైజ్ కామన్గా 4-5 రోజులు సతాయించి తగ్గిపోయే సంగతికి యూజువలీ వైరల్ ఇన్ఫెక్షన్ ఉండొచ్చు. అటువంటిప్పుడు పెద్ద యాంటీబయాటిక్ కానీ ఏం తీసుకొని అవసరం లేదు. సిమ్టమాటిక్గా అంటే దగ్గు తగ్గించడానికి ఏదో కాఫ్ సిరప్ కానీ, అలర్జీ ఏదైనా ఉంటే అలర్జీ కంట్రోల్ చేసుకోవడానికి ఏదో మందులు ఇవ్వాలి కానీ, అంటే సిమ్టమ్స్కి తగ్గు మందులు ఇచ్చేదే కానీ ప్రత్యేకంగా దీన్ని ఏదో పెద్ద జబ్బు అన్నట్టు భావించి మనం ట్రీట్మెంట్ చేయని అవసరం లేదు.